우리가 그 벽 사이즈가 어느 정도 되는지 한번 미리 여쭤보고 거기 안에서 아마 이것도 규격이 있을 거예요. 그 프린팅 할 때 대충 거기서 우리가 원하는 수치랑 맞는 걸로. 근데 난 저런 건 좋은 것 같아요. 예를 들어서 뭐 간편하게 할 수 있는 거 있잖아. 빨대로 양파되어 있는 거. 그러니까 적은 공간 하나 내에 그냥 집중할 수 있는 것들은 예비로 갖고 혹시 오는데 그게 한 반이에요? 아니면 뭐 두 반이 나눠서? 지금 1반부터 10반까지 돼 있잖아요. 그러면 한 반에 20명씩이라고 보시면 되고, 제가 이따가 오늘 자료에다가 세션 돌아가는 예시를 잡아놨어요. 예, 세션 돌아가는 예시를 잡아놔서 이따가. 그러니까 한 두세 반씩 한 세션에 50명인데 두세 반씩 돈다라고 보면 근데 그거랑 다른 상품이 나오는 거 같아요. 이게 좀 팀에서 이렇게 툭 던졌는데 너무 흔쾌히를 자원해 주셔서 일정을 듣고, 그래서 신한과 이상하게 한교정선의 팀을 잡고 그래요. 그러니까 우리는 가는 게 맞아요. 기다리고 계시고. 그래서 갑니다. 그래서 2급입니다. 네, 안전합니다. 지금 다시 관광객들 풀려가지고 전 되게 이렇게 여러분 콜롬보 가시면 되게 번화해요. 콜롬보에 커피빈인가? 네, 커피빈이 있는데요. 커피 한 잔 값이 그때 우리 출장 3년 전에 갔을 때 6,500원이었어요. 우리나라 돈으로요? 우리나라 돈. 네. 돈 생기면 집을. 네, 진짜 실제로. 가다 보면 벽이 없는 집들이 있어요. 우리나라 저는 안 살아봤는데, 저도 이제 70년대 생이긴 한데, 저도 살아보진 않았으니까. 한 60년대, 70년대. 경부고속도로 뚫린 것처럼 스리랑카 고속도로가 늘고 있어요. 그런데 콜롬보는 중국 자본이 들어와서 엄청나게 발전했어요. 막 고층 건물이 휘황찬란해요. 네, 그래서 빈부격차가 굉장히 커요. 그거를 포장이나 이런 게 있어요? 그 궁금했어요. 그걸 해도 되는지. 해야 될 것 같아요. 하고 좀 융통성을 발휘해서 어쨌든 다 먹을 수 있도록. 아, 먹는 쪽으로. 캔디 같은 거. 뭐 조그만하게 뭐 젤리나 사탕 같은 거. 아, 네, 막 나눠줄 수 있는 그래서 거. 사가는 게 좋겠죠. 네. 그렇죠. 한국에서 사가야 되고요. 아, 그런 거는 사도 그냥 이민 가방에다 넣고 가시면 되고, 아, 침은 먹다 걸리면 안 돼요. 제가 제가 분명히 얘기하는데, 내놓고 아니 권사님이 계셔서 아이들 간식으로 간편하게 먹을 수 있는 거 있잖아요. 그러니까 네. 현지에서 티타임이나 현지 간식은 한교정 농사님이 현지에 다 사시는데, 한국에서 조그만 사탕이나 젤리 같은 거 구비해가지고 이렇게 상품으로 주는 거 상관없어요. 아, 네. 미니 젤리 같은 거 이런 네, 거 그런 있잖아요. 것도 아이들 좋아할 것 어, 같아요. 아, 이 모든 것 가운데 하나님께서 또 함께해 주셔서 하나님의 지혜를 주시고 하나님의 마음을 주셔서 우리가 하는 이 모든 것 가운데 정말 주님의 선하심이 나타날 수 있도록, 하나님의 영광이 나타날 수 있도록 그렇게 인도하여 주셔서 이게 라이스 그거 있을 것 같아요. 다시요. 이거 어려워. 여기를 못하겠네, 여기를. 맞아. 이게 I put my trust 잡고 in you Jesus 이거야. 한 번만. 여기 잡고. 네. 그래서 이거 두 번이던데? 두 번. 한 번이던데. 어디를 놓는 거죠? 이거에. 제가 너무 내 거는 못 봤어, 딱. 아니 너무 웃겨. 팔이 이렇게 가야 되는데 이렇게. 그럼 이렇게 오른쪽 발 묶어? 이렇게 오른쪽 하면 이렇게 해야 돼요. 아, 이렇게. 시작이. 이렇게 줘. 앞에를 이렇게 네네. 이렇게인가? 네. 시작. 따라라라라라. 지금 맞는 거 같아. 네, 됐어. 연습해야 되겠다. 이러면 안 돼. 나왔다. 하나, 둘, 셋, 넷. 하나, 둘, 셋. 세 번만 하면 돼요. 하나, 둘, 네, 오케이. 넘겼어. 아, 더워. Love of Jesus, see the marvelous love of Jesus, see the marvelous, wonderful love. Higher in the sky, deeper in the ocean.
shine brighter than the universe. 아니 애들한테 해줘야 되는 거 아니야? 내가 애들한테 이렇게 한 명씩 눈 맞추면서 우리끼리 하다가 앞으로 이제 나 여기 안 걸릴까봐 걱정되는데 걸리면 갑자기 담이 올 수. 이거 안 되는데? 이거 안 돼. 권사님 지금 뭐 하시는 거예요? 여긴 어디? 자, 열심히 율동 연습하고 있습니다. 지금은 비록 이렇지만 일주일 뒤에 환상적인 변화된 모습을 볼 수 있습니다. 아멘. 가위 필요하신가요? 네네. 감사합니다. 영유아부 가위라서. 아, 네. 쓰고 드릴게요. 가위 찾았어요. 지금 인선 권사님이 가위 찾으러 가셨어요. 또? 권사님은 춤추다가 와서 가위질하고 저희는 다 멀티플레이어입니다. 오랜만에 댄싱 좀 하니까 힘들지 않으세요? 관절에 무리가 살짝 가고 있습니다. 근데 또 애들한테 보여줘야 되니까 열심히 연습해서 애들한테 예쁜 모습 보여주려고요. 연습 많이 하셔야 될 것 같은데. 열심히 하고 있습니다. 왜 재현되는지 알겠어. 아 너무 부담스러워요. 아니 어색하게 하지 말고 평소 하던 대로 하시면 돼요. 유혹하는. 제가 하잖아. 우리는 데리고 오려는 거거든요, 이게. 맞아, 공감해. 악마가 너무 강해. 이제 올걸요 이제? 예수님이. 길구나, 이게. 아직 좀 길어 여기가. 제가 조금 더 뛸게요. 열심히 해야 되네. 선생님! 엄마 반에 쓰는 거 오시고 그치만 우리가 뭐야 내가 이러다 한 방에 나가 떨어져야 돼. 내가 본 최고의 여주인데? 여주. 맞아. 사탄들 동선만 좀 닮았어. 그 뭐지? 앞에서 보면 자질구레한 동작은 잘 안 보여요. 동작을 심플하고 되게 크게. 예. 심플하고 크게. 그래서 지금 시간이 중간에 좀 늘어지는데 버전 이걸로 갈 거야? 네, 여기까지 오시느라고 너무 수고 많으셨고, 전 교회적으로도 아주 좋은 본을 잘 보여주셨습니다. 그리고 훈련도 너무 잘 해오셨고, 그래서 하나님께서 잘 이렇게 기회도 열어주신 것 같아서 감사하고, 사실은 성찬을 집례해드리고 싶었어요. 화성을 하면서. 근데 성찬을 드시는 마음으로 드십시오. 네, 헬리나 언니 그랬대요. 그래서 우리 팀 안에 항상 하나됨이 있기 바라고 그 하나됨을 전하는 거기 때문에 워낙 지금 잘 하나 되어 계셔서 너무 많이 걱정되는 것도 없고 너무 감사하고 그렇습니다. 자, 기도하겠습니다. 하나님 감사합니다. 하나님께서 준비하여 주셔서 우리 참 코로나 상황 가운데서도 언제 열릴지 모르는 가운데서도 열심히 훈련받았는데 하나님께서 기뻐하셔서 길을 열어주신 줄 믿습니다. 우리 스리랑카 5번째 나가는 이 팀 가운데 성령께서 늘 함께하여 주셔서 하나 되게 하여 주시고 서로 사랑하게 하여 주시고 그 예수 그리스도 안에 그 하나됨을 스리랑카 땅에 전할 수 있도록 이 모든 사역에 함께하여 주십시오. 매주일 주시는 다니엘 말씀은 어떤 상황에서도 하나님께서 다스리고 계신다는 말씀입니다. 코로나 때에도 하나님은 우리를 다스려 주셨고 경제적인 한파가 있지만 하나님이 여전히 통치하고 계시고 스리랑카가 참으로 국가적으로 위기 가운데 있었지만 그 땅도 하나님께서 다스리시는 줄 압니다. 우리 팀을 통해서
하나님의 통치가 임하게 하시고 이미 그 땅에 다스리고 계시는 하나님의 통치를 드러내는 귀한 선교사역이 될 수 있도록 인도하여 주옵소서. 주신 음식 나눌 때 사랑 나누게 하여 주시고 하나님 큰 격려 주시기 원하며 예수 그리스도 이름으로 감사하며 기도드립니다. 아멘. 언젠가요? 앉아. 옆에서 집사님들이 전 보고 참으라. 제 아빠가 그렇게 화를 잘 안 내시는데 그날 희한하게 꼬투리 잡으면서 뭐라고 하더라고요. 미우신 거지. 제가 고등부 사역 8년 하면서 그 해 저희 장인어른이랑 해갖고 사역자랑 저랑 그만뒀어요. 7월달에. 감사합니다, 장모님. 네, 식사 사실 참 어려운 코로나 기간을 잘 넘길 수 있도록 인도하시고 또 어려운 가운데서도 우리의 믿음을 지켜주시고 특별히 우리 선교부 그런 한 사람 한 사람 더욱더 은혜 가운데 지켜주심을 감사합니다. 장경 집사님 촬영하시고 저는 이제 전체적으로 다니면서 노는 아이들 없도록 빠지는 아이들 없도록 저희가 같이 웰컴을 할 거예요. 와, 색감이 범상치 않아. 네. 제일 튀는 걸로. 확실히 튈 것 같아. 이거 제 거? 네. 감사합니다. 했어요. 간식들을 다 서로 가져가는 거예요? 네. 예, 저희가 이제 저희 프로그램 할 때마다 하나씩 지급하는 애들 주는 거니까. 먹을 걸로 꼬시려고 하시는구나. 네. 아니, 애들은 이제 이런 거 좋아할 것 같아가지고 저희가 준비를 해봤습니다. 아이들을 좋아하겠다. 달고나. 그쪽에는 없는 과자들일 거 아니에요? 네. 개인적으로 이제 달고나를 그거 생각했거든요. 요거를 개수를 다 해가지고 우리 오징어 게임에 나왔던 것처럼 하나씩 해가지고 그 프로그램을 집어넣을까. 야, 플러그에서 그리고 그냥 해볼게. 꺼내서. 지금 때 작은 거 지금 가자. 안 맞으면 스케일이 있네. 이 팀이 세션 이 팀이 촬영하면 나중에 막 던질 게 많을 것 같아. 자꾸 중간에 까먹고 센 거 다시 세고 허리 아프고 막 어깨 결리고. 지금부터 시작인가요? 지금부터 시작. 영적 전쟁은 시작되었어요. 지금부터 시작하는 거군요. 좋아요. 아니 이거 지퍼백 같은 지퍼백? 아니 저걸 이제 2,000장 샀다고? 그러면 붙이는 걸로 붙이는 걸로. 나는 비적자. 이거 찢어졌다. 저 역시 저희 그 분교팀에 물티슈 있다고 하셨잖아요. 네, 있어요. 그거 혹시 열심히 안 해주세요? 아빠 거기요. 아, 거기 있어요? 네. 여기서부터. 사트네 했었어요 내 마음의 사랑이 사트네 했었어요 내 마음의 사랑이 했었어요 내 마음의 기쁨이 사트네 했었어요 내 마음의 감사가